జై గురు దత్తాత్రేయ. ఈరోజు పుబ్బా నక్షత్ర జాతకులకు జూన్ నెల బాగా యోగించడం కోసం ఒక పరిహారాన్ని చెప్తాను. ప్రధానంగా వ్యాపారం చేసేటటువంటి వాళ్లకు, పుబ్బా నక్షత్రం వాళ్లకు అనేక యోగాలు కలగడానికి, ఒడిదడుకులు విముక్తవ్వడానికి, విశేషమైనటువంటి ధన యోగము సంభవించడానికి పుబ్బా నక్షత్ర జాతకులు 6వ నెలంతా కూడా ప్రశాంతంగా, ఆరోగ్యంగా ఉంటారు. ఈ పరిహారం చేస్తే మీరు దగ్గరలో ఉన్న లక్ష్మీ నరసింహస్వామి దేవాలయానికి ఆదివారం వెళ్ళాలి. ఈ పరిహారము జూన్ నెలలో 16వ తారీఖు లోపు ఏదైనా ఒక ఆదివారం లక్ష్మీ నరసింహస్వామి దేవాలయానికి వెళ్ళి 2 కిలోల నువ్వుల నూనె అక్కడ దానం చేయండి. అనేక దానాలు నేను ఎక్కువగా చెప్తూ ఉంటాను. కలియుగంలో మంత్ర సాధనతో, పూజ, యజ్ఞయాగాది క్రతువులతో, అలాగే దానంతో చాలా ఐశ్వర్యాన్ని పొందొచ్చు. ఇది ఒక కీ పాయింట్. లక్ష్మీదేవిని ప్రసన్నురాలు చేసుకోవడానికి, బాగా డబ్బు సంపాదించడానికి చేసేటటువంటి ప్రాయశ్చిత్తాల్లో దానం ఒకటి. ఎంతండి? 2 లీటర్ల నువ్వుల నూనె అక్కడే గుడి దగ్గర నువ్వుల నూనె తీసుకొని లక్ష్మీ నరసింహస్వామి దర్శనము ఆదివారం, ఈ కాంబినేషన్ మర్చిపోవద్దు. ఆ వెంకటేశ్వర స్వామి లేదా ఆ లక్ష్మీ నరసింహస్వామి ఇద్దరు ఒకటే కదా అనడానికి లేదు. ఇక్కడ ప్రతి అవతారానికి ఒక అద్భుతమైనటువంటి వర్ణన ఉంది, కారణం ఉంది. ఒక రాక్షసుని సంహారం చేయడానికి ఒక రూపాన్ని భగవంతుడు తీసుకొచ్చాడు అంటే ఆ రూపానికి ఇప్పుడు ఫలానా లక్ష్మీ నరసింహస్వామి రూపం కానీ, లేదా ఫలానా అయ్యప్ప స్వామి రూపం కానీ, ప్రతిదీ ఇలా ఏ దైవం యొక్క రూపమైనా ఒక మెసేజ్, ఖచ్చితంగా పరమార్థాన్ని ఇచ్చేటటువంటిదే. తప్పకుండా దగ్గరలో ఉన్న లక్ష్మీ నరసింహస్వామి దేవాలయానికి ఆదివారం వెళ్ళండి. నువ్వుల నూనె 2 లీటర్లు దానం చేయండి. ఈ పుబ్బా నక్షత్ర జాతకులకు సమస్త కర్మ పీడ విముక్తై, సమస్త అరిష్ట దోషాలు తొలగిపోయి జూన్ నెలలో, గత నెల కన్నా ఈ నెల అంటే జూన్ నెలలో చాలా ధనలాభం, అలాగే విశేషమైనటువంటి రాజయోగము, పూర్తిగా వ్యాపార యోగం సంభవిస్తుంది. జై గురు దత్తాత్రేయ.